అందరికి నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ ద మోడర్న్ షెపర్డ్. ఈ మధ్య 20 days అయిపోయిందండి వీడియో పెట్టి, కొంచెం బిజీగా ఉండి చేయలేకపోయాను. ఈరోజు 19th డేట్, బట్ ఈ వీడియో నేను తీసింది లాస్ట్ సండే, అంటే ఈ సండే కాక లాస్ట్ సండే, ఆల్మోస్ట్ 10 days బ్యాక్. అంటే 8వ తారీఖు 9వ తారీఖు ఈ వీడియో తీశాను. అంతకుముందు కంటిన్యూస్గా ఒక 5 రోజులు వర్షాలు పడ్డాయి. చెన్నై ఫ్లడ్స్ వచ్చాయి కదా, మాకు తిరుపతి జిల్లాలో కూడా బాగా వర్షాలు పడ్డాయి. దాని తర్వాత ఫామ్ని విజిట్ చేయడం జరిగింది. అన్ని యానిమల్స్ బాగానే ఉన్నాయి, కాకపోతే ఆ 4 days బాగా ఎక్కువ వర్షాలు పడ్డాయి కాబట్టి తినడం అయితే సరిగ్గా తినలేదు. జీవాలన్నీ అన్నీ లైట్గా తిన్నాయి కాబట్టి కొంచెం వెయిట్ లాస్ ఉండొచ్చు. బట్ దేవుడి దేవాల అన్నీ హెల్తీగానే ఉన్నాయి, ఏం రోగాలు రాలేదు. ఎందుకంటే సైడ్లో ఆ పరదాలన్నీ పరిచేయటము, ప్లస్ కొంచెం వెచ్చగా ఉండడం వల్ల పెద్ద పిల్లలు కాబట్టి ఏమీ అంత ఎఫెక్ట్ రాలేదు. ఏవి సిక్ కావడం కానీ, జ్వరం రావడం కానీ, లైట్గా జలుబులు వచ్చాయి. దానికి జెక్స్టర్ BH లివోఫ్లాక్సిన్ విత్ బ్రోమ్హెచ్డిన్ సిరప్ తాపాను. అవన్నీ సెట్ అయిపోయాయి, ఏం ఇష్యూస్ అయితే రాలేదు. సేమ్ అన్నీ అవే ఉన్నాయి, అరౌండ్ 80+90 వరకు ఉన్నాయి. పొట్టేలు పెద్దవే, కొన్ని అరౌండ్ 45 to 50 kgs ఉన్నాయి, కొన్ని 35 నుంచి 40-45 వరకు ఉన్నాయి. ఇంకా నెక్స్ట్ ఇంకా క్రిస్మస్, న్యూ ఇయర్ జనవరి వస్తుంది కాబట్టి ఇంకా ప్రైస్ పెరిగే ఛాన్స్ బాగుంది. వర్షాలు కూడా బాగా తగ్గిపోయాయి కాబట్టి నెక్స్ట్ వీక్ బాగా హైక్ అవుతాయి. ఆ టైంలో వీలైనంత వరకు సేల్ చేద్దాము, కొత్త పిల్లలు తెద్దాము అనుకుంటున్నాను. కానీ ఏదేమైనా కొంచెం మాకు ఇక్కడ చలి ఎక్కువగానే ఉంది, చిన్నపిల్లలు తాగటం కూడా కొంచెం రిస్కీనే. అందుకే వీలైనంత వరకు బాగా ఎండలు వచ్చిన తర్వాత తెద్దాము అని వెయిట్ చేస్తున్నాను. ఇంకా వీటి విషయానికి వస్తే ఆల్మోస్ట్ సేమ్ డైట్, సేమ్ హెడ్జ్ లూసన్, సూపర్ నేపియర్, కోఫర్ గడ్డి అవే వేస్తున్నాము. ఈ మధ్య స్వీట్ పొటాటో, మల్బరీ కూడా అప్పుడప్పుడు వేస్తున్నాం కానీ, బట్ స్వీట్ పొటాటో బాగా తగ్గించేసాం. ఎందుకంటే ఈ మంచు బాగా పడి కింద తడి ఉంటుంది కాబట్టి స్వీట్ పొటాటో తగ్గించేసాము. కొంచెం నా ఫామ్ ఫారెస్ట్ సైడ్ ఉంది కాబట్టి ఆ అడవి పందులు వచ్చి కొంచెం తవ్వడం అవి జరిగాయి. వాటి మీద మట్టి ప్లస్ ఈ వాటర్ అంతా ఉందని నేనే వద్దని చెప్పాను. ఈసారి వచ్చినప్పుడు ఎంతైనా నాకు కొంచెం భయం వేసింది, ఎందుకంటే పిల్లలని బాగా పెద్దవైనాయి, బాగా కొమ్ములు పెద్ద కొమ్ములు వచ్చేసాయి. లోపల పోయి వీడియో తీయాలంటే కూడా నాకు కొంచెం ఏమో తెలియదు కదా, కొత్తగా వచ్చిన వాళ్ళు తిన్న వెనక నుంచి వచ్చి ఏమైనా గుద్దుతాయేమో అన్న భయం వేసింది. అన్నీ బాగా భారీగా తయారైపోయాయి కాబట్టి ముందున్న దానికి ఇప్పటికే కంపేర్ చేసుకుంటే పాత వీడియోస్లో ఇది బాగా తయారైనాయి. అన్ని పొట్టేలు మంచిగా కొమ్ములు వచ్చి, కాబట్టి కొంచెం కలర్ లేవు. ఏమంటే వర్షాకాలం కాబట్టి కొంచెం మడ్డి ఉన్నాయి, కడిగితే భలే కలర్ వస్తాయి, భలే బ్యూటిఫుల్గా కనిపిస్తాయి పొట్టేలు. ఇప్పుడైతే మంచి సైజులో ఉన్నాయి కాబట్టి చాలామంది ఫామ్ని అయితే విజిట్ చేస్తున్నారు. లాస్ట్ 10 days బ్యాక్ కూడా ఒక 2 పిల్లలు మదనపల్లి దగ్గర నుంచి ఫామ్ పెట్టాలని చెప్పి అదే పనిగా నాతో కలసాలి అని నా క్లినిక్కి వచ్చి ఓ రోజు సండే అదే పనిగా నాతో కలిసి ఇన్ఫర్మేషన్ తీసుకొని వెళ్ళారు. అలాగే ఒకరు లోకల్గా కూడా ఒక ఆల్రెడీ నేను చాలాసార్లు పెట్టాను, బట్ లాస్ అయితే వచ్చింది, సక్సెస్ కాలేదు. మీ ఎలివేటెడ్ షెడ్ చూద్దామని వస్తున్నాను సార్, మీరు రండి, మీరు ఉన్నప్పుడే నేను వస్తాను, మీతో మాట్లాడాలని చెప్పి ఒకతను కూడా లాస్ట్ వీక్ రావడం జరిగింది. ఆయనకు కూడా అన్ని విషయాలు చెప్పాను. యాజ్ యూజువల్ మన అన్ని వీడియోస్లో ఉన్న స్టోరీనే, ఎలివేటెడ్ ఎందుకు పెట్టాము, ఎలివేటెడ్ వల్ల అడ్వాంటేజెస్ ఏంటి, మెయిన్గా ఎలివేటెడ్ షెడ్ వల్ల రోగాలు తక్కువ. ఇంకోటి, నేను నా ఫామ్లో ఒక్కసారి పైకి ఎక్కించిన తర్వాత కిందికి దింపేది అంటూ ఉండదు. 3 నెలలైనా 6 నెలలైనా పైనే ఉంటాయి. దానివల్లే నేను డిసీజెస్ చాలా తక్కువ ఉన్నాయని నేను అనుకుంటున్నాను. ఇప్పుడైతే పెద్దగా సప్లిమెంట్స్ ఏమి ఇవ్వట్లేదు. దానాలో నేను చెప్పిన పౌల్ట్రీ పౌడర్ మాత్రమే వాడుతున్నాము. ప్రోబయాటిక్ పౌడర్ కూడా ఈ మధ్య కొంచెం తగ్గించాము. ఎట్లయినా కొంచెం వింటర్ చలికాలం వచ్చింది కాబట్టి పిల్లలు కొంచెం తినడం తగ్గించాయి. మళ్ళీ కొంచెం ఎండలు వచ్చేంత వరకు కొంచెం తక్కువనే తింటాయని నేను అనుకుంటున్నాను. నా ఎక్స్పీరియన్స్ ప్రకారం ఎండ వచ్చిన తర్వాత ఒక స్టెప్ డిఫరెంట్గా ఒక కొంచెం ట్రాన్సిషన్ ఉంటుంది ప్రతి యానిమల్లో, ఎందుకంటే ఎండల్లో బాగా తినేస్తాయి. ప్లస్ ఈ ఒక స్టెప్ పెరిగినట్టు అనిపిస్తుంది ఎండాకాలంలో. అదండి విషయము. నాకు మెసేజ్ పెట్టే వాళ్ళందరికీ వీలైనంత వరకు మార్నింగ్ టైం నేను రిప్లై చేయలేకపోతున్నాను. మీరు 9 తర్వాత నేను ఎప్పుడైనా చూసుకుంటే ఖచ్చితంగా నాకు వీలైనంత హెల్ప్ నేను చేయడానికి ట్రై చేస్తున్నాను. మీరు ఏదైనా పెట్టాలనుకున్నప్పుడు ఆడియో మెసేజ్ పెట్టండి, అట్లే అక్కడ ఉన్న వీడియో తీసి పెడితే మంచిది, నాకు కూడా అర్థమవుతుంది ఏం పరిస్థితి అని.
ఈ మధ్య కొద్దిగా నేను నా ప్రొఫెషన్ బిజీలో పడి హాస్పిటల్లో కొంచెం బిజీగా ఉండి, అది కాక వీటి సేల్ కూడా పెద్దగా లేదు కదా అన్న ఉద్దేశంతో పెద్దగా వీడియోస్ అవి తీయలేదు. వాస్తవానికి పెద్దగా ఇష్యూస్ కూడా ఏం రాలేదు ఈ 20 రోజులు, నెల రోజుల నుంచి. నిన్న మాత్రం ఒక్కదానికి కొంచెం టెంపరేచర్ ఉండే, అది టెంపరేచర్ చూసి నిమ్స్టిడ్ ఇంజెక్షన్ ఇచ్చాము. అట్లే అది లివోఫ్లాక్సిన్ విత్ బ్రోమెచిడిన్ జెక్స్టర్ అనే టానిక్ తాపాను. పొద్దున సాయంత్రం టెంపరేచర్ చూసి నిమ్స్టిడ్ ప్లస్ ఈ జలుబు టానిక్ ఇవ్వడంతో అది కూడా సెట్ అయిపోయి మళ్ళీ నెమరకు వచ్చేసింది. ప్రస్తుతానికైతే ఏం ఇష్యూస్ లేవు. ఇది మధ్యాహ్నం 3 o'clock తీశాను, బట్ ఆ రోజు కొంచెం క్లౌడీగా ఉండడం వల్ల వీడియో సరిగ్గా రాలేదు. ప్రతిసారి ఆ బ్రైట్నెస్ పెంచుకోవాల్సి వచ్చేది. ఇంకోటి, పిల్లలు కొంచెం పెద్ద పెద్దవైనాయి కదా, ఎక్కడ వచ్చి కొడతాయో అన్న కొంచెం డౌట్ ఉండే, అందుకని దూరం నుంచి తీయడం జరిగింది. ఈసారి ఇంకా దగ్గర నుంచి తీయడానికి ట్రై చేస్తాను. అదండి విషయము. ఇప్పుడైతే సీజన్ మళ్ళీ పెరుగుతుంది కాబట్టి మీ పిల్లలని సేవ్ చేసుకోవచ్చు. ఎండలు బాగా వచ్చినప్పుడు, ఎండలు ఇప్పటి నుంచి పిల్లలు కొనే సీజన్ స్టార్ట్ అయింది. కొంచెం చలి తక్కువ ఉన్న చోట పిల్లలు కూడా కొని సెక్యూర్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, అదే విషయం, అది వీడియో అప్డేట్. మీకు మొత్తం ట్రీట్మెంట్ గురించి అన్ని దాని గురించి షీప్ ఫార్మింగ్ గురించి మన దాంట్లో వీడియోస్నే చూడండి. థ్యాంక్ యూ, బాయ్.